เลี้ยงไว้ก็ค้ำคูณอยู่ได้พี่น้องเอ้ย เกิดลูกให้ได้ หากได้สองซอก หนุ่มแก่หางวี มีโตงามพี่น้อง นี่แหละ คนอยู่นำฮั้วนำสวน อยู่นำนกนำหนูแบบนี้ล่ะ มีความสุขพี่น้องเอ้ย แต่ว่าบ่มีความสุขยามมันเบิดหัวอาหารกับข้าวเปลือกนี่แหละ ยอม เดี๋ยวนางนี่ก็ฟักไข่แล้วนี่ ได้สองหน่วยนี่ เป็นตาออนซอนเลยพี่น้อง เป็นตาแพง อยากขยายคอกออกอีกอยู่นะ แต่ว่าบ่มีงบประมาณ เลี้ยงไว้แยง ไปอยากเอามาปิ้งทาปลาแดก ใหญ่อยู่เด้พี่น้อง ตัวหนึ่งมันก็ตกอยู่ 4-5 ขีดพู้นใด๋ ไปเหยียบโลก็มีได้ มันใหญ่ได้นก บ่แม่นได้นกแก่ราดบ้านเฮา หางวีเป็นราคาอยู่ได้ เลี้ยงไว้พอได้แยงเป็นอาหารหูอาหารตา แต่ละมื้อมาพอได้เบิ่งเพิ่นนี่ละ ความสุข ความสุขปนกับความทุกข์ไปเล็กๆน้อยๆ พี่น้อง ชีวิต รสชาติของชีวิตนะพี่น้อง งามอยู่บ่ ลูกเพิ่นได้นี่ ได้สามโต ตัวใหญ่เลยพี่น้องเอ้ย เป็นตาแพงเด้ ปักใหญ่นี่ได้นี่ได้ แน่ ยังบ่ฮู้ตัวผู้ตัวแม่ซ้ำซั่นนี่ ได้อยู่โลปลาย สามโตนี่ เป็นตาแพงบ่พี่น้อง ออกเป็นสีพ่อ สีแม่ออกเป็นสีขาว ตัวผู้พ่อเป็นสีนี่ งามเลยผู้ บักใหญ่หนึ่ง มาลันตันอยู่ ป้าตัวเหนียงเพิ่น จะไปเพิ่นกินเนาะ แม่ป้อน บักใหญ่หนึ่งพี่น้อง เลี้ยงไว้ ใผอยากได้ก็ทักมาเด้อพี่น้องเด้อ สิปันเลี้ยง